안녕하세요. 평창동의 영원한 젊은 오빠 일제강경호. 오늘은 2023년 4월 11일. 오늘은 강원도 속초. 정말 올 강풍 무서워서 길거리 나가지를 못하겠습니다. 얼마나 바람이 쐈는지 이물질이 날려다니길래 혹시 머리 맞을까 봐서 바깥에 나가지를 못하고 있습니다. 오늘은 2박 3일 강원도 속초 렌트 나왔습니다. 일 마치고 이렇게 또 간단하게 해안사례에 맥주 한두 병 먹고 이렇게 배가 부르니 이거 참 이런 또 행복한 삶도 있습니다. 여기가 동명항 자연산 해센터거든요. 해 맛있게 떠가지고 오늘 소주 한잔 땡기면서 이렇게 또 혼자서 낭만함 즐겨봅니다. 정말 동명항 야경이 찌기입니다. 찌기. 다들 행복한 밤 되십시오. 본인도 이젠 잘나고 그래요.